안녕하세요, 미진 TV예요. 오늘은 제가 까르보 불닭볶음면을 먹방 찍어보도록 할 거예요. 이제 이거 한정판인데 이제 전부터 먹어보고 싶었는데 드디어 먹게 되네요. 그러면은 물을 끓이고 오겠습니다. 네, 이렇게 면을 끓이고 왔고요. 액청 스프랑 두말 스프가 있거든요. 이거를 넣어보도록 할게요. 또르륵 나요. 그 냄새는 까르보 냄새 나요. 오늘 아침에 바나나 먹은 게 가여가지고 배가 너무 고파요. 이렇게 다 넣어줬고요. 이제 한 입 먹어보도록 할게요. 맛있겠다. 과연 어떤 맛일지 궁금하네요. 오, 진짜 맛있어요. 제가 불닭볶음면을 정말 좋아하는데 맨날 똑같은 것만 먹으니까 조금 색다른 맛도 원했는데 이게 딱 좋네요. 홍합이랑 같이 먹을 거예요. 홍합이랑 불닭볶음면을 같이 먹어보도록 할게요. 진짜 맛있어요. 진짜 강추. 매운 거 잘 못 먹는 분들한테는 까르보 불닭볶음면을 먹는 게 좋을 것 같아요. 까르보나라 불닭볶음면이랑 홍합이랑 같이 먹어도 괜찮은 조합이에요. 아빠 이거 한 입 먹어볼래요? 한 입만 딱 한 입만. 자, 아빠한테 한 입 먹어보도록 할게요. 안녕. 라면 맛이네. 라면 맛이에요? 스프 맛. 라면 스프. 라면 스프 맛이에요? 근데 이게 까르보 불닭볶음면이에요. 맛있어. 그치? 안녕. 너무 맛있어. 배고파요. 배고파. 이거 여기 차올 걸 그랬나봐요. 배가 여전히 고프고 먹을수록 더 배가 고파지는 것 같아요. 여러분, 먹방은 끝났고요. 이제 처음 먹었을 때는 별로 안 매웠는데 먹다 보니까 조금 맵더라고요. 그래서 매운 거 잘 못 먹는 분들은 그 액상을 잘 조절해서 먹으면 될 것 같아요. 그러면은 구독과 좋아요 눌러주세요. 그럼 안녕!
다음 영상에서 만나요.